하나, 둘, 셋. 이제 미아 언니 집에 갈 차례예요. 자, 뭘까요? 네. 네. 그래. 자, 이제 일본 투어로 시작해 볼까요? 예. 이거 어떻게 하면 되는 건가? 놀라. ner면 때 왜 아는데요? 학교. 언니 아는데. 학교. 되게 자연처럼 생겼다. 예쁘다 저 빛이. 저거 뭐야? 왜 오른쪽에 있는 거? 그거 물탕크. 물탕크. 왜 있어요? 몰라. 와. 탱크 있는 거 신기하다. 그럼 저 물탱크로 뭐 해요? 물 마셔요? 학교 물을 저걸로 쓰는 거야? 화장실. 그런 거 같은데? 나는 그렇게 알고 있어. 진짜 신기하다. 그 학교 안에 물 아 매워. 어때? 밥 먹어? 응, 안 먹어. 한 먹어봐. 생각보다 괜찮아. 맛있는데? 이봐요. 자, 가볼까요? 하나. 네, 초등학교부터 이제 소개할게요. 네. 아마 여기에 있는 것 같아. 여기. 오. 잠깐만. 많이 깠다. 예쁘다. 진짜? 응. 여기를 가면 너무 예뻐. 너무 예쁜데? 자동차 귀여워. 일본은 그 맨션 아파트 그거보다 집에 하나씩 있는 게 많아. 그런 거 같아. 잠깐만. 그냥 만화에서 보는 그림이야. 맞아. 진짜? 일본 되게 아기자기한 거. 잠깐만, 여기는 내 집 근처 아니야. 어디야 여기? 학교랑 집이랑 멀어요? 10분에 갈 수 있어. 네, 잠깐만요. 여기가 파크 있다 저기. 약국. 잠깐만. 여기 많이 바뀌었나? 어떻게 가야 돼? 아! 여기 있다? 밑에 가야 되네. 히가시. 노게이고. 찌지봉. 뭐 여기가 아마 작가 이름. 내 중학교인데 아마 그쵸? 네? 저희는 잘 모르겠어요. 중학교라고 중학교. 했어. 근데 그 바로 이 중학교가 산 위에 있어. 산? 응. 힘들었겠다. 그래서 밑에 가면 있는 것 같은데? 무슨 있다. 있다! 맞아! 여기! 가보자. 짜잔. 고고고. 안 가! 그 파란색 눌러봐, 길. 됐다. 오. 여기! 와. 너무 예쁘다. 이거 여기 내 중학교인데 이거는 뒷모습이야. 아 진짜? 응. 근데 예뻐. 흰색이야. 아, 앞에 보여주고 싶은데 일단 뒤에부터 소개할게. 이거는 나는 걸으면서 다니는데 내가 학교 끝나고 친구랑 같이 자판기. 와 이거 여기도 학교 여기 그거야. 강당 이런 건가? 운동하는 그거. 체육관. 체육관가 있고 이거 이렇게 갔나? 오, 와 완전 바뀌었어. 그러면 그때로 못 가나 여기는? 원래 지금 이 흰색 집 있잖아. 여기가 원래 초록색 집이었었는데 아 그 진짜요? 초록색 집에 내가 맨날 갔던 옛날 일본 과자. 과자 가게. 언니는 어렸을 때 꿈이 일본 과자 가게. 맞아. 그 왜 그 끝나면 여기서? 여기 때문에 내가 진짜 맨날 갔어. 아. 맨날 가서 그 가게 할머니랑 너무 친하고 맨날 얘기하고 친구랑 그 여기 이 길이에서 앉아서 그 라면 먹고 과자 먹고 너무 귀엽다. 너무 뭔가 마음이 뭉클해져. 이렇게 갔다가 여기서 사면 이 길 있잖아. 이 길 못 갔나? 여기 우와. 여기 있잖아. 이거도 학교 안에 들어갈 수 있는 문인데 이렇게 쭉 들어가서 과자 사 못 들어가나? 못 들어간 것 같아. 이거 옆에
봐봐요. 오, 와. 계단이 동그랗게 생겼어. 한번 눌러봐. 이거가 학교 그 메인판 있는. 아, 이게 뒷모습에서 지금 이렇게 돼 있구나. 앞모습. 자, 그래서 여기 옆에 나가서 이렇게 가면 제육관 갈 수 있어. 그래서 아까 과자 가게에 과자 사고 친구랑 그걸 가지고 여기 들어가서 운동장에서 과자 먹고 축구하고 그렇게. 귀여워. 그 조그만한 애기가 과자 사가지고 친구랑. 맞아. 귀여워, 진짜 좋다. 그쵸? 어떡해, 너무 귀엽다. 옆에는 이렇게 생겨 있어. 맞아. 신기하다. 와, 개구리 살자. 봐봐. 이거. 이거 갑자기 초록색으로 변했어. 나 무서워. 페르시 약간. 뭐야? 왜 갑자기 하얀색으로 이게 녹색으로 바뀌었어? 이게 약간 뭐 네이버랑 거리마다 찍은 날짜가 다르고. 다른가 봐. 그래서 이 문 있잖아. 이 문이 바로 그 안에가 과자 가게. 와, 과자 가게가 되게 예쁘게 생겼다. 그치? 위치도 좋고. 근데 이름은 아린꼬인데 그 아린꼬가 한국어로 케미야. 개미? 케미는 그 과자에 모이잖아. 응. 그래서 그것처럼 귀여워. 애기들이 과자에 모여. 어머, 너무 이름도 너무 귀엽게 뜻이. 뭔가 너무 진짜 동화 같아. 그래서 학교 끝나고 친구랑 야 아린꼬 가자. 그래서 500원이랑 너무 좋아. 한때 받아서 모여서. 야, 우리가 문방구 가는 그런 그러니까 느낌인가 그거랑 봐. 똑같네. 근데 이 길에 여기 갔어? 응, 가고 있어. 여기 밑에 우와, 네, 우리 네, 지금 네, 우리 지금 새가 된 건가요? 저 하늘에 난 거죠? 전기줄에 앉아 있네요, 저희가. 잠깐만요. 근데 학교 조명 보여주고 싶어. 나도 보고 싶어. 진짜 아까 민지가 말했던 진짜 그림처럼 생긴 학교야. 아니 근데 진짜 여기도 이미 그림 같아요. 도로 이게 길이 너무 예쁜데? 예뻐? 야 이렇게 야 여기 진짜 예쁘다. 다리도 있네. 아닌가? 와 진짜 오랜만이다. 와. 너무 예쁘다. 언니 나 일본 드라마에서 보던 그 거리가 여기 그니까 나 지금 영화 안에 있는 느낌이야. 자 이제 이 신호를 뒤로 보면 학교 조명이야. 하나, 둘, 음. 셋. 뷰. 있어. 우와. 잠깐만. 예뻐. 학생 있어. 야 진짜 예쁘다. 와 어떻게 하면 진짜 볼 수 너무 있을까? 예쁜 학교다. 전 옆으로 가면 볼 수 있어. 해서 한번 문이 닫혀 있네. 갑자기 닫혔다. 여기는 열려 있고. 아 이거 내가 학생 때는 없었어. 세탁소? 세탁소. 신기하다. 학교 옆에 세탁소가 있어요? 그런가 봐요. 뭔가 한국은 뭐가 엄청 많이 모여 있고 이랬는데 일본은 뭔가 띄엄띄엄 이렇게 있는 느낌이라서 되게 마음이 좋아. 와 이거 하늘에서 볼 수 있으면 좋겠는데. 여기 뭐예요? 놀이터. 저거 스트리트 뷰 이거? 눌러봐요. 아, 안 되네. 근데 연도 연도 할 수 있구나. 연도 할 수 있다. 미용 뛰러 가볼까? 17년 12월. 나는 몇 년인지 기억이 안 나. 12년이 제일 12년 가볼까? 아마 지금이 12년 아니야? 아까 여기 있었어. 이거 바뀌었나? 바뀌었다? 바뀌었어? 아니야. 아닌 것 같아. 그 나오는 사진마다 여기가 바뀐다. 그런가 보다. 아니 저 옆에 플러스 돼 있는 거 보여요? 플러스. 동그라미. 저기 아니 옆에. 저기. 오른쪽 저기, 밑에. 어, 그거. 뭐예요? 학교. 이거. 예쁘게 근데 생겼어. 진짜 예뻐. 예쁘죠? 순백색이야. 이거 좀 멀어서 잘 안 보이는데 여기도 교실에 있는데 여기가 1년생, 2년생 방 있는데 이게 처음 1년생, 2년생은 유치원 졸업하고 바로 들어가는 반잖아. 맞아요. 그래서 좀 귀엽게 생겼어 안에는. 약간 유치원처럼 느낌 있는데 학교 느낌. 안에가 좀 귀엽게 생겼어. 그리고 3년생부터 여기 이동하는데 여기가 그냥 진짜 학교처럼. 응 학교처럼 있어. 밑에가 선생님 방 있고 그 다치면 가는 보건실. 그것도 있고 위에는 3년생부터 6년생까지 그 방. 언니 어떻게 다 기억해요? 대박이다. 기억력 진짜 좋다. 가끔 금고. 언니가 이때가 진짜 좋았나 너무 보다. 좋아서 그래. 그래서 기억하나 봐.
근데 다들 약간 저학년이랑 고학년 때 쓰는 그 건물이 다르다. 그러니까. 내 집에 보여줄까? 나 언니 집이 아니, 제일 기대. 후지산 바로 앞에 있다면서. 아 맞아. 근데 그 후지산은 내가 한 번 이사했어. 그래서 이때 살던 집이랑 달라요? 이때는 있는데 조금 멀고. 지금 있는 집의 후지산이랑 목이 달라. 잠깐만 이거 와 비교하고 하늘이 진짜 예쁘다. 예쁘죠? 막 이런 느낌. 난 저 다리가 너무 좋아. 나 지금 일본 가고 싶어. 일본 느낌이 너무 예뻐. 아기자기. 근데 편의점은 없어. 에 언니 편의점 없어도 돼. 편의점 없어도 그 편의점 없는 그 느낌이 예뻐. 오히려 약간 이런 느낌이 더 예쁜 것 같아. 우리 뭔가 약간 우리 할머니 집 가는 길 같아. 이렇게, 아 여기에 야쿠르트 있어. 야쿠르트? 응. 역- 한국도 그 차 타고 할머니 맞아. 이모들이 어. 가고 있잖아. 맞아요. 내 엄마도 한번 여기서 하고 있었어. 아 진짜? 어, 일본은 약간 개인 자전거나 아 스쿠터 맞아. 맞아. 뒤에 언니가 야쿠르트 가지고 가방. 다녀. 아 이봐요? 여기가 오. 내가 있었던 첫 번째 집. 오. 가깝네 학교랑. 일본부터 10분까지 있어. 근데 내가 몇 동 살았어요? 집은 일본. 1번? 응. 근데 갈 수 있을까? 이렇게 가면 아 진짜 오랜만이다. 와 저거가 다 집인가? 위에? 여기? 응 집에. 진짜 많다. 아까 처음에 뭐 여기 어디야 했던 데가 여기야. 여기에 집 많아. 우와. 진짜 이렇게 크게 보니까 일본 와 있는 것 같다. 요. 이상하다 기분이. 자 이제 도착한다. 어디? 뿅뿅뿅 가면 여기 파란색. 이 파란색 파란색. 왔다. 왔다 왔다. 뭐야? 여기 와 바로 여기요. 오, 아 파란색. 언니 1동. 응. 우와. 오. 근데 여기 이 일동 이 파란색? 응, 막 파란색이야. 1동 맞네. 오 스페셜. 왠지 모르는데. 네, 이거 볼 수 있을까? 어떻게 집도 이렇게 예쁘게 생겼냐? 맞아. 야 공중전화기도 예쁘게 생겼어. 대박이죠. 그러네. 너무 예쁘다. 네, 여기 뒤에 보면 지금 없는데 원래 여기가 공원이었어. 저거 한번 그 바꾸면 있을 수도 있지 않을까요? 이거? 아 근데 없다. 안 된다. 저 아쉽네. 뒤로 가면 갈 수 있어. 저거는 화장실이에요. 어디? 그 공원 저거? 탱크 아니야 이게 물? 아야. 그거 여기도 아마 뭔가 물을 탱크? 응. 아 근데 탱크가 여기는 하는 것 같아. 신기해. 그래서 나는 아기 때 그 지나가서 여기 펜스 있잖아. 초록색 펜스 보여요? 여기 네. 여기를 넘어서 뒤에 싹 돌아가서 어. 친구랑 비밀 아 아지트 같은 거. 아지트 만들고 너무 귀여워. 거기 가서 뭐 했어요? 타장 하고 있었어. 어떤 거? 타장. 화장놀이. 나랑 아 휴 이렇게. 진짜? 응. 너무 귀여워. 어떡해. 너무 귀여워. 근데 원래 여기는 돌아가면 안 된대요. 들어가면 안 되니까 저 안 되는데. 초록색 있지. 뺐지 야겠네. 맞아. 초등학생 그런 애기들이 안 되는 거 하고 싶잖아. 맞아요. 저도 많이 울타리 넘고 그랬어요. 내 중학교 뭘까요? 네. 지금 여기 쭉 가면 중학교가 있는 거예요? 여기 보여 이 길이 보여? 응. 네. 이거를 설마 저기로 올라가는 거야? 맞아. 와, 학교 늦으면 죽었다. 절대 못 뛰어. 못 돼. 여기 야, 그냥 저거 지각하는 거예요 했는데? 늦으면? 대박이죠. 근데 이 길이 짧아서 차가 들어갈 수 있어요? 한참만. 아. 근데 스타렉스 같은 진짜 큰 차는 못 들어가. 마이. 대박 근데 대박. 여기를 쭉 가서 지금 계단 아니잖아. 네. 와 가면 중간에서 이렇게 계단이 있어. 와 너네 난 학교 못 갔을 것 같아. 대박이지. 여기가 산이야. 아까 이렇게 가서 와, 이렇게. 와 언니 저 어떻게 가? 나는 그래도 10분 15분에 올라갔어. 대단하다. 난 30분 걸렸을걸? 나는 아마 5분 가고 10분 쉬고 5분 가고 10분 쉬고. 오 있다. 여기가 학교. 우와! 저 우리가 지금 걸어가고 있어. 봐봐 뒤 돌잖아. 그럼 저 사람도 같이 뒤 이거? 돈다. 진짜? 오 대박이다. 봐봐. 그러네. 우와. 오
대박이다. 그만. 드디어 보였다. 후지산. 우와 대박이다. 대박이죠. 그림 우와. 같아. 들어가. 안 들어가 진짜. 우와 이렇게 생겼어. 대박이다. 우와, 바로 학교 바로 앞에서 후지산이 보이고. 맞아. 여기 들어가면 이 뭐 학교가 메인이랑 응. 두 번째 그 두 개 있고 네. 그 넘어가면 운동장이 있어. 오. 그래서 후지산 보면서 운동했어. 우와 진짜 멋진 곳에 살았구나. 대박이지. 진짜 근데 산 위에 있으니까 아무것도 없어. 그래도 뭔가 멋지다. 그 소프트볼도 운동장에서 했어요? 응. 다 그 하나 운동장에 소프트볼을 야구, 축구, 그 달리기 다 모여서 같이 하는 거야. 그래서 야구랑 소프트볼이랑 콩 쓰는 운동, 좀 힘들었어. 여기 남자랑 여자랑 같이 다니는 학교예요? 응, 같이. 그럼 그 같이 축구랑 야구랑 소프트볼이랑 다 같이 이렇게 운동하잖아. 맞아. 러블러브 없었어? 그래서 있지. 소프트볼은 기본 여자야. 여자밖에 없고, 근데 야구는 남자잖아. 네. 네, 운동장가 이렇게 있으면 여기 소프트볼을 그 대각선에 야구가 있어. 그래서 만약에 야구 응. 하는 친구에 뭐좀 좋은 사람이 있으면 그냥 일부러 콩. 어떡해! 주러 가야겠다. 나는 그때 선배님 좋은 선배님 있었어. 에이! 살짝 보여. 여기. 우와. 여기가 지금 테니스장이야. 테니스는 따로 있고 그 위에 여기가 바로 소프트볼을 하는 데야. 근데 쭉 반대쪽 가면 야구 하는 데가 있는데 일부러 콩 던졌어요? 던져서 던진 적 있어요? 죄송합니다. 이렇게 튀었어. 뭐야? 그런 때도 있었어. 어떡해. 아 뭔가 이상하게 언니에 대한 그런 러블러브 이야기 들으면 뭔가 우리가 다 설레. 그런 게 있어. 여기가 바로 퇴근길. 하굣길. 퇴근길. 여기 손 잡고 집에 가는 커플 많았어. 여기가 중학교였어요. 아까 조금 후지산 보였잖아. 네. 보고 싶어. 제대로 볼까요? 응. 나 후지산 가까이 보는 건 처음이다. 우리 맨날 비행기에서만 봤잖아. 맞아. 오 있다. 아, 이게 지금 날씨가 안 좋아요. 우와. 진짜 조금만. 크다. 해야 되는 날씨가 안 좋아. 아니, 볼 수 있어. 가보자. 가보자. 이그서 이래서 갈 때 가면 점점 그림이 많아진대. 이제 산이 안 보이는데. 아예 없어. 여기 알아? 여기는 차 면허 받는 학교. 그런 거 같아. 딱 봐도 뭔가 그래 보여. 나 여기서 면허 공부해. 아 진짜? 그래서 이 차 타고 여기 시험 봤어? 나가서 시험 이상하게 받았어. 언니 과거가 왜 이렇게 웃겨. 진짜 웃겨. 언니가 그때 응. 그 지금 모습이 아니라 응. 그 연습생 때 만났던 그 모습으로 다 맞아. 그 모습으로 운전하고 운전하고 선배님한테 있었어. 공 던져서 죄송합니다 이렇게 하고 그랬던 게 너무 상상이 가서 근데 내 집 앞에가 진짜 그게 바로 보여. 아쉬운데 이거 퓨 갈 수 있나? 저기 멀리 클릭해봐요. 오. 가까이 왔어 언니 가까이 왔어. 자, 후지산까지 가보자. 오 왔다. 어때? 우와. 봐. 예쁘다. 와 이쁘다. 위에 구름도 하얗고 눈 쌓인 것도 하얗고 이러니까. 오이. 우와 이렇게 생겼어요? 야난 이거 좋아. 여기는 이미 후지산에 있어. 우리 지금 우와. 후지산 후지산은 이렇게 생겼습니다. 여기 차가 갈 수 있어요? 갈 수 있는 데까지 차로 갈 수 있어. 근데 여기는 기본 차는 안 들어가는데? 땅이 이렇게 돼 있는 거예요? 아마 일반 차는 안 들어가. 음. 여기 근데
富士山까지 들어가면 나도 설마 어딘지 몰라. 몰라. 어디가 뭐야? 저거 밑에는지 뭐야? 저거 뭐야? 어디가 위에는지 모르겠어. 아 이거 아래예요? 어머. 이분이 설명해 주실 거예요. 아 이분 안녕하세요. 아마 가이드. 가이드예요. 언니가 데려온 가이드. 근데 오네가시마스.富士山 등산하면 기본 이런 스타일로 등산. 어우. 아니 한국도 저래요. 맞아요. 아 진짜? 비슷하군요. 근데富士山은 저분이 계속 그래서 아저씨 같이 가요. 천천히 뛰어. 너무 빠르 가시는데? 길이 몰라. 진짜 빨라. 너무 빨라요. 뭐? 몰라. 뭐? 아 몰라 얘가 너 뭐야? 아. 뭐 웃긴 거 있었어? 근데 후지산 하면은 아 남아요. 남아요. 물어봐요. 계속 아저씨 있는 거 아니야? 힐링 포인트. 여기 후지산 등산객. 지금富士山 올라가 있는데 그러니까 우리를 안내해주는 귀신 같은 느낌인데. 아저씨 거기 언니 눌러봐요. 아저씨 눌러봐요. 아저씨 내려가. 아저씨한테 가. 아저씨 만나고 싶다. 아저씨. 오케이. 야 근데富士山은 완전 더운 날에 가도 완전 추워. 추워. 어. 위에 엄청 있으니까. 응. 챙겨 입고 가야겠다. 높으니까. 완전 추워. 근데 여기 길이 다 이렇게 흙처럼 돼 있어요? 후지산? 그러니까 산은 아닌데 약간 메인 로드 같은 거는 이렇게 좀 깨끗하게 만든가 봐요. 근데 막 내가 등산해봤던 산은 막 울퉁불퉁하고 막 돌 그치. 엄청 많고 이랬는데 맞아, 여기는 돌이 많았어. 그냥 흙이구나. 광교. 근데 저도富士山 실제로 가는 거 초등학생 때 처음이고 그거가 마지막이야. 그래서 너무 힘들어서 다시는 안 가게 됐구나. 가고 싶지 않았죠. 한 번 데이면 그렇게 되더라고. 또 다른 가이드. 런닝 하고 근데 있나 봐. 추운데 저렇게 반바지 입고 와도 돼? 근데 그 스타일은 진짜 하고 싶은 대로 해도 돼. 룰은 없어. 근데 너무 춥잖아요. 아저씨 추위를 안 타시나 봐.富士山은 그 마라손? 응. 그런 페스티벌인가? 가끔 있어 그런 거. 아저씨 혹시 뒤로 달리셔? 막 연습하러 왔나 봐. 야 너무 예쁘다. 와 이건 진짜 하늘에서 보고 싶다. 나 여기까지 가본 적이 없어. 가보고 싶지? 이거 대박이다. 이렇게 높아. 나 언니 덕분에 나 버킷리스트 하나 추가됐어. 후지산 등산 올라가는 거. 등산? 야 근데 진짜 예쁘다. 와 진짜 대박이다. 구름 위에 있다. 눈물 나. 우와 나도 오. 처음 봤어. 우와 우와. 와, 여기가 제일 위에인가 봐. 너무 예쁘다. 진짜 멋있다. 이거富士山 머리 위에 보면 이렇게 생겼어. 근데富士山가 원래 샀는데 완전 옛날에 뻥 했어. 화산. 응. 그래서 지금 이렇게 생기고 이렇게 된가 봐요. 어쩐지 뭔가 아까 바닥이 검은색이 그냥 흙 아니고 응. 막 그런 그때 탄. 맞아. 그런 느낌이야. 그래서 내가 아까 하려고 했던 이야기가 산인데 왜 까만색이야? 아 화산 같은 느낌이었어. 맞아. 우와 우와 우와. 날씨 진짜 좋네. 대박이다. 너무 가고 싶다. 야 진짜 예쁘다. 예쁘다. 어떻게 구름이 저렇게 하얘? 응. 이야. 동화 속에 있는 것 같아. 저는 항상 우리 이제 비행기 타고 일본 가잖아요. 응. 그럴 때 이제 밑에 보면은 구름이 뭔가 너무 예뻤어. 응. 응. 그래서 뭔가 구름 보는 재미로 갔었어. 예쁘다. 진짜 가고 싶다. 얼마나 예쁘다. 뿌듯할까 여기 올라오면. 그래 다시 내려가기 아까울 것 나 같아. 진짜 짱 무서울 것 같다. 위에서 밑에 보면. 응 맞아. 나 뭔가 갈 때는 이거 보고 싶어서 열심히 가잖아. 응. 근데 이거 보고 자 이제 내려가자. 내려가자 할 때 제일 힘든 것 같아.